Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరులారా, ఈరోజు పరిశుద్ధ బలిని అర్పించడానికి మీ అందరినీ కూడా ప్రేమతో ఆహ్వానిస్తున్నాం. ఈ ఆన్లైన్ ప్రోగ్రాంలో ఈనాడు ఈ పరిశుద్ధ బలి పూజను స్పాన్సర్ చేయడానికి రెండు కుటుంబాలు ముందుకొచ్చి ఉన్నారు. మొదటి కుటుంబము పాము కొండలరావు అండ్ ఫ్యామిలీ. As a thanksgiving mass for the completion of the 25 years of service in the bank and for the good health and God's blessings upon the family. Rendo kutumbam Kolishetty Venkata Samasivarao and family, for the good health and God's blessings upon the family and for special intentions of the family. ఈ రెండు కుటుంబాలు ఈనాడు ఇంటింట సువార్త సుగంధాన్ని అందించడానికి ముందుకు వచ్చి ఈ యొక్క ఆన్లైన్ ప్రోగ్రామ్ని స్పాన్సర్ చేస్తూ ఉన్నారు. ఈ పరిశుద్ధ బలి భోజనంలో ఈ రెండు కుటుంబాల కోసం మనం ప్రత్యేకంగా ప్రార్థన చేసుకుందాం. దేవుడు వారిని దీవించాలని ఆశీర్వదించాలని మనం కోరుకుందాం. అలాగే ఈనాడు పరిశుద్ధ బలి భోజనం పెట్టించి మన ప్రార్థన సహాయం కోరినటువంటి కుటుంబాలు, for the good health of Mary Ratna, offered by Mary Ratna, for the departed soul of Penta Reddy, Arogi Reddy, offered by G. Carmel, for God's blessings, grace and wisdom and knowledge upon Sucharita and Dharanita, and for their protection and for special intentions, and may God be with them while they are joining the job offered by the family. For the departed soul of Erva Prakashamma and Chinnapuredi, offered by Erva Shaureddy and Mariamma, for God's blessings and for good health of the family and for the protection and for God's knowledge and wisdom upon Kritiksha, offered by Yeru Rajeshwar Reddy and Monica, return of the amount from Andan Reddy and Paul Raj, and for the good marriage proposal for Rekha, offered by Robert Vani, for the good health of the family, healing of all the family members from Corona, offered by baby Shamili, for God's blessings upon Akshay and Akshita, offered by Andan Reddy, for special intentions and for the good health, offered by Basani Maridi and Agatha, for special intentions and for the good health, offered by Aduri Shaureddy and Selagrina. Thanksgiving mass for the 25 years of the completion of banking service, offered by Pamu Kondalrao. Thanksgiving mass for the safeguarding from pandemic attack and favors received by Venkati Srinivasa Malleshwari and Karthik, for the good health and speedy recovery of VT Rajeshwar, offered by family members. Thanksgiving mass and blessings upon Jyotirmai and Rajesh Babu and their special intentions, offered by Bhavana Prakash Rao, for special intentions and the thanksgiving mass, offered by T. Pratap Reddy, Jyoti and Rajiv Reddy, S. Supriya, for repentance of the heart and to come back home, offered by family members, for the repentance of the heart of the husband and blessings upon him, of the mass offered by Jansi and family. Thanksgiving mass for the good health of Sushma and blessings upon the family, offered by B. Sudhagar Reddy, Rani and B. Samsmita, for the good health of Gopu Anna Mary, and thanksgiving mass offered by Pasham Andan Reddy, Chinta Kuntla, Prakash Reddy and Alfonsa, for God's blessings and good future of the children, offered by Francis and family.
for the good health of the family offered by Ambati Nirmala, for a successful surgery of Pastala Nagamuni and healing, and for the speedy recovery offered by PVJ Kumari, Amohya, Navya and Premanth, for the birthday blessings upon Deka, Ujjwal, Manas, and for good health and wealth of the family offered by Deka, Swapnika, Manaswini and Deka, Jay Paul, Anita, Francis and Amrutamma, for a speedy recovery and good health of Mr. Vijay Kumar, who is admitted in Usmania Hospital, offered by K. Milky Raju and family, for the good health and the healing from coronavirus of Vatti Bhaskar Reddy, Sarita and Ananya, offered by Vatti Shorilu, for God's blessings and wisdom and knowledge and fear of God upon Vatti Mary Ananya, offered by Vatti Shorilu, for the departed souls of Vatti Joji Reddy, offered by Vatti Shorilu, Thanksgiving Mass offered by Sacred Heart to Jesus, offered by Kommareddy, Innareddy and family, for the gift of a child to Santhya, offered by family members, for the departed soul of Potti Reddy, Teresamma, Erva, Bal Reddy, Show Reddy, offered by family members, for the good health and the speedy recovery of Renuka, offered by family members, for the good health of all corona victims, offered by Pravalika, for special intentions of Chinnapuredi, offered by family members, for the departed souls of Gali Margaret, offered by family members, for the departed souls of Gali Papi Reddy, Sudhir Reddy, offered by Gade Melkiraju, for wisdom, good health and protection upon Pravati Reddy, Thanksgiving Mass, and for special intentions offered by Pratyusha and Prashant Reddy. Premana Sahodri Sahodalara, Miri Petinchina, I Pershad the Balibuja Ude Selection, Nitini Kuda, E Nadu, I Pershad the Balibitam, either Kanakagar Pinchi, Manamu, Pranathana Chevotu Unamu, Alagi online law, Miria Kadavuna, Atmulo, Manamu, Eki Pavinchi, E Pershad the Balilo, Palgundam, Devana Devanalu, Asravadamulu, Miandrimida, Krumari Chalani, Bhaktita Vishwasamato, Manama Bhagavanduni. అడిగి పెడుకుందాం. పిత పుత్ర పవిత్ర ఆత్మ నామమున ఆమేన్. మననాథుడైన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పరిశుద్ధాత్మ సహవాసము మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ప్రేమన సహోదరి సహోదరులారా, ఈ రోజు నుండి ఇంకొక ముఖ్యమైనటువంటి అంశాన్ని మనము ప్రారంభిస్తూ ఉన్నాం. ఒక సిరీస్గా మనము దీన్ని రాబోయే కొన్ని రోజులు వినబోతూ ఉన్నాం. ఎందుకంటే ఇది క్రైస్తవులైన మనందరికీ చాలా ముఖ్యమైనటువంటి అంశం. ఒకరోజు దీనిని మనం విని మనం పూర్తిగా అన్ని కోణాలను గురించి మనం బైబిల్ని ఆధారం చేసుకుంటూ ఈ విశ్వాస సత్యాన్ని మనం ధ్యానించలేము. ఆ ముఖ్యమైన టాపిక్ ఏంటంటే, ఇంగ్లీష్లో హెల్ అంటారు, తెలుగులో నరకం లేదా పాతాళము అంటారు. అనగా ఈ ప్రపంచంలో పుట్టి పెరిగిన ప్రతి ఒక్క మనిషి చనిపోయిన తర్వాత, ప్రియబడ్డారా, మనకి మూడు స్థలాలే ఉన్నాయి. ఒకటి పరలోకరాజ్యం, లేదా ఇంగ్లీష్లో హెవెన్ అంటారు. రెండవది నరకం లేదా పాతాళం అంటారు. మూడవది ఉద్ధరించ స్థలము అనేటువంటి మూడు స్థలాలు మనకు ఉన్నాయి. నేను ఈరోజు నుండి ఈ ఒక సిరీస్ని ప్రారంభిస్తూ ఉన్నాను. మరి ఈ రోజు నుంచి డైలీ ప్రియులారా, ఈ యొక్క ఆన్లైన్ ప్రోగ్రామ్ని మీరు చూడండి, ఈ వాక్యాన్ని మీరు వినండి, మాస్టర్లు మీరు పాల్గొనండి. ఎందుకంటే మనకు పరిశుద్ధ గ్రంథం తెలియచేస్తున్నటువంటి చాలా ముఖ్యమైనటువంటి అంశమే
మనిషి ఈ జీవిత యాత్ర ముగించిన తర్వాత ఎక్కడికి వెళ్ళిపోతారు? మనిషికి అంతిమ స్థలం ఏది? ప్రతి మనిషి ఈ ఒక్క మార్గములో ఈ ఒక్క ద్వారములో నుండి ప్రయాణము చేయవలసినటువంటి వారే. అందువలన ప్రియపడారా, ఎక్కువగా గురువులు కానీ దేవుని సేవకులు కానీ సేవకురాలు కానీ మాట్లాడే ఒక అంశం కాదు ఇది, నరకం లేదా పాతాళం. అందువలన ప్రియపడారా, మనం దీన్ని చక్కగా ధ్యానిస్తాం. మనము మన మరణానంతరము చేరబోతున్నటువంటి ఆ పరిశుద్ధమైనటువంటి స్థలానికి తగిన బిడ్డలుగా మారాలని మనం మనల్ని సిద్ధపరచుకుంటాం. తెలుసో తెలియక మనము చేసిన పాపములు కానీ దోషములు కానీ ప్రభు సన్నిధిలో మనము ఈ బలిని అర్పించలేని ఏమైనా అడ్డగోడలు దేవునికి నీకు మధ్యలో ఉంటే, ఒక్క నిమిషం ప్రభు సన్నిధిలో మనం పాపములు ఒప్పుకుంటే, దేవా నేను ఒక పాపిని అని మనం ఒప్పుకుంటే, మన పాపములు మన్నించి మన అవినీతిని క్షమించి వదిలిపెట్టేవాడే ఆ దేవుడు. ఒక నిమిషం కళ్ళు మూసుకొని రెండు చేతులను గుండె మీద పెట్టి మీ శరీర మనస్సు ఆత్మలను ఒక్కసారి మనస్సులో మీరు జ్ఞాపకం ఉంచుకొని పాపములు దోషములు మన్నించమని ఆ భగవంతుని అడిగి పెడుకుందాం. సర్వశక్తి గల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా, మీ చెంతను నా పాపములను ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతును వాకు చేతును క్రియల చేతును అశ్రద్ధ చేతును బహు పాపములను చేసితిని. ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యకైన పరిశుద్ధ మరియ మాతను సకల దూతలను పునీతులను సహోదరి సహోదరులారా మీమును నా కొరకు మన ప్రభువైన సర్వేశ్వరుని ప్రార్థింపవలయునని ప్రతిమాలుచున్నాము. సర్వశక్తి గల సర్వేశ్వరు మనందరిపై దయ చూపి మన పాపములు దోషములను కరుణతో కృపతోను మన్నించి మనలను నిత్య జీవమునకు నడిపించునుగాక. ఆమేన్. తండ్రి దేవా మాపై దయ చూపండి. తండ్రి దేవా మాపై దయ చూపండి. యేసుక్రీస్తు రాజా మాపై దయ చూపండి. యేసుక్రీస్తు రాజా మాపై దయ చూపండి. పరిశుద్ధాత్మ దేవా మాపై దయ చూపండి. పరిశుద్ధాత్మ దేవా మాపై దయ చూపండి. ప్రార్థించుదము. సర్వశక్తి గల ఓ నిత్య సర్వేశ్వర, మీరే సర్వగుణశీలము గల నిధి, మా హృదయములందు మీ ప్రేమను నాటి ధర్మాచరణయందు మాకు శక్తులను ప్రసాదింపుడు. మా భక్తి విశ్వాసములను అభివృద్ధిపరచి వాని కాపాడమని మేము ప్రతి మాలుకొనుచున్నాము. మా దైనందిన జీవిత యాత్రలో నీ ఆజ్ఞలను అంటిపెట్టుకుంటూ స్వర్గోన్ముఖమైన జీవితాన్ని జీవించేలాగున మమ్మల్ని నడిపించమని ప్రార్థిస్తూ ఉన్నాం. మీతోనూ పవిత్రాత్మతోనూ కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడని యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచు ఉన్నాము. ఆమేన్. మొదటి పఠనము పునీత పౌలు కొరింథీయులకు రాసిన రెండవ లేఖ 5వ అధ్యాయము వచనములు 5 నుంచి 10 వరకు. ఈ మార్పునకు మనలను శుద్ధమర్చినది దేవుడే. ఆయన మనకై ఉంచిన సమస్తమునకు తన ఆత్మను నిదర్శనముగా ఒసిగెను. కనుకనే మనము ఎల్లప్పుడూ సంపూర్ణ ధైర్యముతో ఉన్నాము. ఈ దేహమున మనము ఉన్నంత కాలమును దైవ నివాసమునకు మనము దూరస్థలమే. ఏలైనా మనము దృష్టి వలన గాక విశ్వాసము వలన నడుచుకొనుచున్నాము. కనుకనే మనము సంపూర్ణ ధైర్యముతో ఉండి ఈ భౌతిక శరీరమును త్యజించి ప్రభు సన్నిధిని చేరుటయే మేలని తలంతుము. అన్నిటికంటే అధికముగా మనము ఈ గృహమున ఉన్నను
దీనిని విడిచినను ఆయనను సంతోషపెట్టవలెనని వాంఛింతుము. ఏలైనా మనము అందరమును న్యాయ విచారణముకై క్రీస్తు ఎదుట అగపడవలెనును గదా. అప్పుడు వారి వారి అర్హతలను బట్టి మంచివి గాని చెడ్డవి గాని భౌతిక శరీరమున వారు వారు ఉనర్చిన కృత్యములను బట్టి వారికి ఫలము ఒసగబడెను. ఇది ఏలిన వారి వాక్కు. సర్వేశ్వరునికి వందనములు. ఏలిన వారు మీతోనూ ఉండును గాక, మీ ఆత్మతోనూ ఉండును గాక. పునీత లూకా గారు వ్రాసిన పవిత్ర సువార్తలోని భాగము. ప్రభువా మీకు మహిమ కలుగును గాక. లూకా సువార్త 16వ అధ్యాయము, పరిశుద్ధ వచనాలు 19 నుండి 31 వరకు. ధనవంతుడు ఒకడు పట్టు వస్త్రములు ధరించి నిత్యము విందులతోనూ వినోదములతోనూ కాలము గడుపుచూ ఉండెను. అతని వాకిట లాజరు అని నిరుపేద పడి ఉండెను. అతని దేహమందియు వ్రణములతో నిండి ఉండెను. వాడు ఆ ధనుగుని బళ్ళ మీద నుండి జారిపడు ఎంగిలి మెతుకులు కొరకు కాచుకుని ఉండెను. కుక్కలు వాని వ్రణములను నాకుచ్చు ఉండెను. ఆ నిరుపేద మరణింపగా దేవదూతులు అతనిని కొనిపోయి అబ్రహాము ఒడిలోనికి చేర్చిరి. ధనికుడు కూడా చనిపోయి పాతిపెట్టబడను. పాతాళము నుండి ధనికుడు అబ్రహాం ఒడిలో ఉన్న లాజరును కనులెత్తి చూచెను. అతడు అంగలార్చుచు, తండ్రి అబ్రహామా, నన్ను కరుణింపుము, నేను ఈ మండలలో మడిపోచు ఉన్నాను. లాజరును తన వ్రేలికొనను నీటిలో ముంచి నా నాలుకను చల్లార్చుటకు పంపము అనను. అందుకు అబ్రహాము, కుమారా, మరువకము, నీ జీవితములో నీవు సకల సంపదలను అనుభవించుచుండగా లాజరు అష్టకష్టములను అనుభవించెను. అందుచే నీవు ఇప్పుడు కష్టపడుచుండా అతడు సుఖపడుచు ఉన్నాడు. అంతేగాక మన మధ్య దాటుటకు వీలు లేని అగాధము ఉన్నది. అందువలన అచ్చటివారు ఇచ్చటకు రాలేరు, ఇచ్చటివారు అచ్చటకు పోలేరు అని పలికెను. అందుకు ధనవంతుడు, అట్లయినా నాకొక మనవి, నాకు 5 సోదరులు ఉన్నారు, వారు కూడా ఈ ఘోర నరకమునకు రాకుండా హెచ్చరిక చేయుటకు లాజరును నా తండ్రి ఇంటికి పంపుము అనను. అందుకు అబ్రహాము, వారిని హెచ్చరించుటకు మోషే ప్రవక్తలు ఉన్నారు, వారి హెచ్చరిక తను ఆలకించిన చాలు అని సమాధానమిచ్చను. అది చాలదు తండ్రి అబ్రహామా, మృతుల్లో నుండి ఎవరైనా వారి వద్దకు వెళ్ళిన ఎడల వారికి హృదయ పరివర్తనము కలుగును అని అతడు మరలా పలికెను. అందుకు అబ్రహాము, మోషే ప్రవక్తల హెచ్చరికలను పెడచెవిని పెట్టువారు, మృతుల్లో నుండి ఒకడు సజీవుడవై వారి హెచ్చరింపరు పెళ్ళినను నమ్మరు అని ప్రత్యుత్తరమిచ్చను. ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా నీకు స్తుతి కలుగును గాక. సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడును గాక. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 కృష్ణనాథుని యందు మిక్కిలి ప్రియమైన సహోదరి సహోదరులారా, మనం ఈ రోజు నుండి చాలా చాలా ముఖ్యమైన ఒక అంశాన్ని మనం ధ్యానిస్తూ ఉన్నాం. క్రైస్తవులైన మన జీవితంలో ఇది ఎంతో అవసరమైనటువంటి ఒక అంశం బిడ్డలారా. అందువలన నేను ఈ సమయం మీకోసం ప్రార్థన చేస్తూ ఉండగా నాతో ప్రార్థనలు ఏకీభవించండి. ప్రేమ స్వరూపునైన మా పరలోక తండ్రి, మీ కుమారుడని యేసు క్రీస్తుని ఈ లోకానికి రక్షకుడుగా పంపించినందుకు మీకే స్తోత్రం చెల్లిస్తూ ఉన్నాం.
ఆ యేసుక్రీస్తు రక్షణ సువార్తను విని ఆ రక్షణ సువార్తను అంగీకరించి మేము కూడా రక్షణ పొందుకునేలాగున మాకు హృదయ బోధన చేయమని ప్రార్థిస్తున్నా. మేము ధ్యానించబోతున్నటువంటి ఈ యొక్క నరకము లేదా పాతాళము అనే అంశాన్ని సరైన రీతిగా అర్థం చేసుకోవటానికి ఈ బిడ్డలతో మీరే మాట్లాడమని ప్రార్థిస్తూ ఉన్నాం. మాకు కావలసిన జ్ఞానమును బుద్ధిని ప్రసాదించండి. సకల దూతలారా పునీతులారా మా కొరకే విజ్ఞాపన ప్రార్థన చేయమని వేడుకుంటున్నాం. అమ్మా మరియ తల్లి మాకు తోడై ఉండి నీ యొక్క కుమారుని వాక్యాన్ని మాకు బోధించమని ప్రార్థిస్తూ ఉన్నాం. దేవవర ప్రసాదం చేత నిండిన మరి అమ్మా వందనము. ఏలిన వారు మీతో ఉన్నారు, శ్రీలలో ఆశీర్వదింపబడిన వారు మీరే. నీ గర్భాబలముకు యేసు ఆశీర్వదింపబడిన వారగని. పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్మైన మా కొరకును ఇప్పుడును మా మరణ సమయమునందు ప్రార్థించండి. ఆమేన్. పితా పుత్ర పవిత్రాత్మకు మహిమ కలుగును గాక. ఆదిలో కలిగినట్లును ఇప్పుడును ఎప్పుడును సదాకాలం మీకే మహిమ స్తుతి స్తోత్రం కలుగును గనుక. Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరులారా, యేసుక్రీస్తు పరిశుద్ధ గ్రంథములో ఎన్నో ఉపమానాలు చెప్పి ఉన్నారు. ఆయన మాట్లాడినది ఎక్కువగా లేఖనములో రాయబడినట్లు ఉపమానముల ద్వారానే యేసుక్రీస్తు మాట్లాడాడు. ఉపమానములో ఉన్న ప్రత్యేకత ఏంటంటే ప్రియబిళ్ళారా, ఉపమానములో ఎవరి పేరు రాయబడటం లేదు, చెప్పబడటం లేదు. కానీ మనం ఈనాడు చదివినటువంటి లుకాసువార్త 16వ అధ్యాయంలో ధనవంతుడు లాజరు అనేటువంటి ఉపమానము ఒక ఉపమానము కాదు అని బైబిల్ శాస్త్ర పండితులు బోధిస్తూ ఉన్నారు. ఎందుకు ఇది ఉపమానం కాదు అంటే ప్రియపిల్లారా, ఈ యొక్క ఉపమానములో యేసుకు చెప్పినటువంటి ఈ మాటలలో లాజరు అనే వ్యక్తి పేరు యేసుక్రీస్తు స్వయంగా మనకు బోధించాడు, చెప్పాడు. లాజరు అనే పదానికి అర్థం పరియబడలరా, గాడ్ హెల్ప్స్, అనగా దేవునిపై ఆధారపడి జీవిస్తున్న ఒక మనిషి అని అర్థం. అందువలన ఇది ఒక ఉపమానము కాదు, ఒక కథ కాదు, ఇది యేసుక్రీస్తు బోధించినటువంటి ఒక వాస్తవమైనటువంటి ఒక సంఘటన అని దేవశాస్త్ర పండితులు, బైబిల్ థియోలోజియన్స్ మనకి బోధిస్తూ ఉన్నారు, నేర్పిస్తూ ఉన్నారు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అయితే ఈ సంఘటనలో ప్రియబిళ్ళారా ఒక ముఖ్యమైనటువంటి ఒక అంశం ఏంటంటే, లాజరు చనిపోయాడు, ధనవంతుడు కూడా చనిపోయాడు. వాక్యం చక్క పలుకుతూ ఉంటుంది, లాజరు అనే నిరుపేద చనిపోయినప్పుడు దేవదూతలు అతనిని అబ్రహామును ఒడిలోకి చేర్చిరి, పరలోకములోకి తీసుకొని పోయిరి అని వాక్యం మనకు పలుకుతూ ఉంటుంది. ధనవంతుడు చనిపోయినప్పుడు ఆయన పాతాళములో, నరకములో, అగ్నిలో మాడిపోతూ ఉన్నట్లు, ఆయన ఘోరమైనటువంటి నరక యాతనలకు గురి అవుతున్నట్లు మనము చక్కగా ఈనాటి ఈ సువిశేష పట్టణములో మనం విన్నాము, తెలుసుకున్నాం. యేసుక్రీస్తు మనకు బోధించినటువంటి ఈ బోధలో ఉన్న ప్రత్యేకత ఏంటంటే ప్రియపడ్డారా, రెండు రకాల స్థలాన్ని గురించి ఆయన మాట్లాడుతూ ఉన్నాడు. ఒకటి పరలోకం,
ఇంగ్లీష్ దాన్ని పారడైస్ అని అంటారు రెండవది నరకం లేదా పాతాళం ఇంగ్లీష్ దాన్ని హేట్స్ అని కూడా చెప్పవచ్చు ఈ నరకం అనేటువంటి ఈ హెల్ అనేటువంటి ప్రియులారా ఈ పదము హీబ్రూ భాష నుంచి ప్రారంభమైనటువంటి ఒక బేసిక్ రూట్ వర్డ్ నుంచి వచ్చినటువంటి ఒక మీనింగ్ అన్నమాట అందువలన ఈ పాతాళములో నరకములో ఉన్నవారు ఎదురుగా ఉన్నటువంటి పరలోకములో ఉన్నటువంటి వారిని చూడగలుగుతూ ఉన్నారు పరలోకములో పారడైస్ లో అబ్రహాముడిలో ఉన్నటువంటి లాజరు తనకి ఎదురుగా ఉన్నటువంటి ఈ నరకములో పాతాళములో అగ్నిలో మాడిపోతున్నటువంటి ధనవంతుని కూడా చూడగలుగుతూ ఉన్నారు ఈ రెండు స్థలానికి మధ్యలో ఒక అగాధమైనటువంటి ఒక లోయ ఎ లాంగ్ అండ్ బిగ్ గల్ఫ్ అంటారు ఇంగ్లీషులో అంటే ఇక్కడే ఉన్నవారు అక్కడికి కానీ అక్కడ ఉన్నవారు ఇక్కడికి కానీ రాలేని పోలేని విధమైనటువంటి ఒక అగాధము దీని మధ్యలో ఉంది అని చక్కగా ఈనాడు యేసుక్రీస్తు బోధిస్తున్నటువంటి ఈ బోధలో ప్రియపడ్డారా మనము ధ్యానిస్తూ ఉన్నాం మనం వింటూ ఉన్నామన్నమాట ఇది ఈ నరకానికి ఈ పాతాళానికి లేదా పారడైస్ పరలోకానికి మధ్యలో ఉన్నటువంటి రెండు ప్రత్యేకమైనటువంటి స్థలాల గురించి యేసుక్రీస్తు బోధిస్తున్నటువంటి ఈ ధనవంతుడు లాజరు ఉపమానం లేదా ఈ సంఘటన ప్రియ సహోదరి ప్రియ సహోదరులారా ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 చాలా మంది మాట్లాడుతూ ఉంటారు యేసుక్రీస్తు కరుణామయుడు ప్రేమామయుడు ఆయన సులభ కోపపడేవాడు కాదు అనేటువంటి చాలా మధురమైన మృదువైనటువంటి ఒక తండ్రి ఉపమానములాగా ఒక తండ్రి ఎగ్జాంపుల్ లాగా యేసుక్రీస్తుని గురించి మాట్లాడుతూ ఉంటారు మంచిదే అటువంటి ఒక కరుణామయుడైనటువంటి ప్రేమామయుడైనటువంటి దేవుడు మనిషిని నరకానికి పంపిస్తారా నిత్య శిక్షకి పంపిస్తారా మాడిపోతున్నటువంటి అగ్నిగుంటములో మనిషిని పడేస్తారా అని ఒకవేళ కొంతమందికి సందేహం ఉండవచ్చు ఈ డౌట్ ఉండవచ్చు ఇక్కడ మీరు అర్థం చేసుకోవాల్సిన ఒక ముఖ్యమైన అంశం ఏంటంటే ప్రియులారా ఏ ఒక్క మనిషి కూడా నశించిపోవటము దేవుని చిత్తము కాదు అని చక్కగా మనకి పరిశుద్ధ గ్రంథమే సెలవిస్తూ ఉంటుంది మనము మత్తయి సువార్త 18వ అధ్యాయం 14వ వచనం చదివితే అక్కడ యేసుక్రీస్తు మనకు సులభంగా మంచిగా బోధిస్తూ ఉన్నాడు నా ఈ చిన్నవారులలో ఒక్కడైనా నాశనమగుట పరలోకమందు నా తండ్రి చిత్తం కాదు అని తెలుసుకొనుడు అని చెప్పాడు అనగా యేసుక్రీస్తు రూపములో భావములో సృష్టించబడినటువంటి ఏ ఒక్క మనిషి కూడా నాశనమగుట తండ్రి చిత్తం కాదు ఎందుకంటే ఒక మనిషి అమూల్యమైన ఒక దేవుని ఆత్మ కలిగి ఉన్నాడు ఒకడు లోకమంతా సంపాదించి తన ఆత్మను కోల్పోతే తనకి ఏది లాభం అని యేసుక్రీస్తు బోధిస్తూ ఉండగా ప్రియులారా ఈ లోక సిరి సంపదలన్నిటికంటే విలువైనటువంటి ఒక ఆత్మ ప్రతి ఒక్క మనిషికి ఉంది అనమాట అంటే ధనముతో డబ్బుతో మనం కొనలేని ఒక దేవుని ఆత్మ ప్రతి ఒక్క మనిషిలో ఉంది
అందువల్ల మనుషులు నాశనమగుట నిత్య నరకానికి వారు వెళ్ళిపోవుట లేదా అగ్నిగుండములో వారు మాడిపోవుట ప్రేమ కలిగిన తండ్రి చిత్తం కాదు అని చక్కగా మనకి పరిశుద్ధ గ్రంథం సెలవిస్తూ ఉంటుంది అయితే నా ప్రశ్న ఒకటే అయితే మరి నరకం ఎందుకు హెల్ ఎందుకు పాతాళం ఎందుకు అది ఎవరి కోసం సృష్టించాడు దానిలో ఎవరు ఉంటారు అని ప్రశ్నిస్తే ప్రియులారా యేసుక్రీస్తే దానికి చక్కటి ఆన్సర్ ఇస్తున్నాడు నరకం ఎవరి కోసం దేవుడు సృష్టించాడు ఈ పాతాళం ఎవరి కోసం దేవుడు చేశాడు అది సైతానికి సైతాన దూతల కోసమే అని యేసుక్రీస్తు చక్క బోధిస్తూ ఉన్నాడు ప్రియులారా మత్తయి సువార్త 25వ అధ్యాయం తీసుకుందామా అక్కడ 41వ వచనములో యేసుక్రీస్తు బోధిస్తూ ఉన్నాడు అది మనుషుల కోసం కాదు నీ కోసం నా కోసం కాదు దేవుడు నరకాన్ని పాతాళాన్ని సృష్టించేది అది సైతానికి సైతాన దూతలకే ఆ స్థలం వాక్యం ఉంటుంది విందామా అప్పుడు ఆయన తన ఎడమ ప్రక్కన ఉన్న వారితో శాపగ్రస్తులారా నా నుండి తొలగి పిచాచమునకు దాని దూతలకు ఏర్పాటు చేయబడిన నిత్య నరకాగ్నిలోనికి పోండు ఏమను చెరిబిల్లారా పిశాచికి అతని దూతలకై ఏర్పాటు చేసిన నిత్య నరకము నిత్య అగ్ని అని వాక్యం పలుకుతుంది అయితే ఈ పిశాచికి పిశాచ దూతలకి పిశాచ సైన్యముల కోసం ఏర్పడిన నరకానికి ప్రియులారా మనుషులు ఎందుకు పోతూ ఉన్నారంటే ఆ పిశాచికి తగిన క్రియలు చేసి సైతాను ఆత్మలకు తగినటువంటి పనులు చేసి తనను తానే అటువంటి స్థలానికి వెళ్ళటానికి మార్గం సిద్ధం చేస్తే మనిషి సొంతమైనటువంటి స్వేచ్ఛతో స్వంజమైనటువంటి స్వార్థ తాల్పర్యాలతో ఆ మార్గాన్ని ఎన్నుకుంటే ఆ స్థలాన్ని ఎన్నుకుంటే ప్రియులారా మనిషిని ఆ నరకానికి పంపించే దేవుడు కాదు కానీ మనిషి వారి వారి సొంతమైనటువంటి ఇచ్ఛతో ఇష్టపడి చేస్తున్న క్రియలు వలన ఆ క్రియలకి తగినటువంటి ప్రతిఫలం తప్పదు ప్రియ సహోదరి ప్రియ సహోదరులారా అందువల్ల నరకం నరకం లేదా పాతాళం ఈ అగ్ని గుండము అనేటువంటి ఒక ఈ ఐడియా ఈ ఒక ఆలోచన పరిశుద్ధ గ్రంథం మనకు నేర్పిస్తూ ఉండే ప్రియులారా ఈ ఒక్క చాయిస్ చాలా క్లియర్గా స్పష్టంగా నీవు నేను అర్థం చేసుకోవాలి ఎందుకంటే సిరా గ్రంథం ప్రియులారా ఒక మాట ఉంటుంది సిరా గ్రంథం మనం తీసుకుంటామా 15వ అధ్యాయము 15, 16, 2 వచనాలు మనం ఒకసారి విందాం ప్రియ సహోదరి ప్రియ సహోదరులారా సిరా గ్రంథము 15వ అధ్యాయము 15, 16, 2 వచనాలు నీవు కోరుకుందివేని ప్రభు ఆజ్ఞలను పాటింపవచ్చును అతనిని అనుసరింపవలెనో లేదో నిర్ణయించునది నీవే ప్రైజ్ ది లార్డ్ నీవు కోరుకుందువేని దేవుని ఆజ్ఞలు పాటించవచ్చు ఆ దేవుని అనుసరించాలా వద్దా అని నిర్ణయించినది నువ్వే అని వాక్యం పలుకుతూ ఉంటుంది నీకు దేవుడిచ్చిన స్వేచ్ఛతో నీవు దేవుని మాటలు విని ఆయన మనకు బోధించిన పరిశుద్ధ సువార్తలో ఉన్నటువంటి విశ్వాస సత్యాన్ని ఆచరించి ఆ దేవుని వైపు దేవుని మార్గానికి నిత్య జీవానికి వెళ్ళటానికి నీవు నిర్ణయం తీసుకుంటున్నావా లేదా నీకు దేవుడిచ్చిన స్వేచ్ఛ వలన నీ సొంత ఇష్ట ప్రకారము తప్పుడు పనులు చేసి పాప పనులు చేసి అన్యాయ పనులు చేసి సైతానికి సైతానికి సంబంధమైనటువంటి దూతల కోసం ఏర్పాటు చేసిన నిత్య నరకానికి నీవు వెళ్ళిపోతావా ఇది ప్రతి ఒక మనిషి చాయిస్ అన్నమాట ఇంకా 16వ వచనం విందామా అదే అధ్యాయంలో ప్రభువు నిప్పును నీళ్లను కూడా నీ ముందు ఉంచెను
చెయ్యి చాచి వానిలో నీకిష్టం వచ్చినది తీసుకొనుము. ముందుకు మృత్యువు జీవము కూడా నర్ని ముందుట ఉన్నది. అతడు తాను కోరుకొనని కోరుకొనినది తీసుకోవచ్చును. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. మరణి ముందట మనిషి ముందు నిప్పును నీళ్లను జీవమును మరణమును ఇది రెండు దేవుడు ఉంచి ఉన్నాడు, పెట్టి ఉన్నాడు అని వాక్యం పలుకుతుంది. ప్రియులారా, నీవు నీ స్వేచ్ఛ ప్రకారము ఏది ఎన్నుకుంటావో అక్కడికి నీ వెళ్ళిపోతావు. అందువలన దేవుడే ఒక మనిషిని నరకానికి పంపిస్తూ ఉన్నాడు అని ఎవరు అనుకోవద్దు. దేవుడు అంత క్రూరుడు కాదు, కఠిన హృదయం కలిగిన వాడు కాదు. ఆయనకి అందరూ రక్షించబడాలనేటువంటి ఒక తపన, ఒక కోరిక మాత్రమే ఉంటుంది. ఏ ఒక్క వ్యక్తి కూడా నశించిపోవటం ఆయన చిత్తం కాదు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియులారా, నీ ముందు నేను రెండు మూడు చిన్న ఉదాహరణ తీసుకురావాలనుకుంటున్నాను. అదేంటంటే, ఎవరికి ఏ యాక్సిడెంట్ కలగకుండా, ఏ ప్రాణం కూడా దారిలో కోల్పోకుండా అందరూ సురక్షితంగా క్షేమంగా ప్రయాణం చేయాలని, ప్రియులారా, మనకి రహదారిలో ఏ చిన్న రోడ్ అయినా సరే, ప్రియులారా, అక్కడ ట్రాఫిక్ నియమాలు ఉన్నాయి, ట్రాఫిక్ సిగ్నల్స్ ఉన్నాయి. ఈ ట్రాఫిక్ నియమాలన్నిటినీ కూడా ఒక మనిషి, ఒక డ్రైవరు దారిలో బండి నడిపిస్తూ ఉండగా, ప్రయాణం చేస్తూ ఉండగా పాటిస్తే అందరూ కూడా సురక్షితంగా, క్షేమంగా, చక్కగా, ఏ ఒక్క ప్రాణం కూడా దారిలో కోల్పోకుండా వారు జీవించగలుగుతారు. నిన్ననే బిడ్డలారా, మా టీంలో ఉన్నటువంటి ఒక అక్క మనవడు, ఒక యువకుడే రోడ్డు ప్రమాదములో అక్కడక్కడ చనిపోయాడు. బురద బొడ్డుగుండలో పడి ఉన్నటువంటి ఆ మనిషి డెడ్ బడ్ చూస్తూ ఉండే, మూక్కు నుంచి చెవుల నుంచి రక్తం కారుతూ ఉంటుంది. రోడ్డు ప్రమాదం, యువకుడే, బైక్ యాక్సిడెంట్. ప్రియులారా, ఎంతోమంది ఈ సిగ్నల్ నియమాలు, ట్రాఫిక్ రూల్స్ పాటిస్తూ ఉంటారు, క్షేమంగా మంచిగా ముందుకు వెళ్తారు. కానీ కొంతమంది ఆ రెడ్ సిగ్నల్ ఉన్నా దాన్ని పాటించుకోకుండా, రోడ్డు నియమాలు పాటించుకోకుండా, ఇష్టం వచ్చినట్లు పిచ్చి వాళ్ళుగా వాహనం నడిపిస్తూ ఉంటే ప్రమాదములో కానీ యాక్సిడెంట్ చనిపోతే, ప్రియపడారా, వారి ప్రాణానికి ఎవరు బాధ్యతలు? రైల్వే క్రాసులు ఉన్నాయండి, ట్రైన్ వచ్చే టైం అయినప్పుడు ఆ లెవెల్ క్రాసులు ఉన్న మనిషి అటు ఇటు ఆ రోడ్డుని బ్లాక్ చేస్తారు. అక్కడ రెడ్ లైట్స్ ఉన్నాయి, సిగ్నల్ లైట్స్ ఉన్నాయి. అయినా సరే ఈ లెవెల్ క్రాస్ బ్లాక్ అయి ఉన్నా కూడా దాని కింద నుంచి దూసుకుంటూ పోయినటువంటి మనుషులు లేరా? ఆ సందు నుంచి దూరిపోయే మనుషులు లేరా? ఈ సిగ్నల్ని పట్టించుకోకుండా ట్రైన్ వచ్చి వాళ్ళని గుద్దేసి ప్రమాదంలో చనిపోయే వాళ్ళు లేరా? అలా నియమాలు పాటించుకోకుండా ఈ సంత నుంచి దూరుకుంటూ పోయి చచ్చిపోతే వారి ప్రాణాలకి ఎవరు బాధ్యతలు? ప్రియపడలారా, రైల్వే క్రాసింగ్ ఆ నియమాలు పాటించుకోకుండా ఇష్టం వచ్చినట్లు తిరిగి ట్రైన్ ప్రమాదములో చచ్చిపోతే, ప్రియులారా, దాని బాధ్యతలు ఎవరు? దేవుడా? వారి తల్లిదండ్రులా? వారి కుటుంబ సభ్యులా? ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఒక్కొక్కరి ప్రాణానికి వారే బాధ్యతలు. అలాగే అలా చనిపోయే వారిని గురించి, ప్రియులారా, ఎవరు బాధపడతారు? అలాగే పరలోకమా, నిత్య జీవమా, నరకమా, నిత్యాగ్నియ, ఎక్కడికి వెళ్ళాలి, ఎక్కడికి చేరాలి అని నిర్ణయించేది
నువ్వే, దేవుడు కాదు. దేవుడు యొక్క మనిషిని కూడా అలా నిత్య వినాశనానికి నరకానికి నెట్టివేసేవాడు కాదు అని పరిశుద్ధ గ్రంథములు మనకు నేర్పిస్తున్నటువంటి ప్రేమ స్వరూపుడైనటువంటి ఒక దేవుడు ప్రియ సహోదరి ప్రియ సహోదరులారా మనకి ఉన్నారు. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 కానీ మనుషులు ఇలా చనిపోకుండా ప్రియులారా ట్రాఫిక్ పోలీసు కానీ బ్రేక్ ఇన్స్పెక్టర్లు కానీ ఎన్నో రకరకాల చర్యలు ఎన్నో రకరకాల అవేర్నెస్ ప్రోగ్రామ్స్ క్లాసెస్ అన్నీ ప్రజల కోసము ప్రజలకి జ్ఞానము బుద్ధి తెలివి కలిగి ఉండాలని అరేంజ్ చేస్తూ ఉంటారు ఏర్పాటు చేస్తూ ఉంటారు. ఇప్పుడు గమనించండి, ఇప్పుడు మనం కరోనా మహమ్మారిలో ఉన్నాం. ప్రజలు కరోనా మహమ్మారి వల్ల చనిపోకుండా ప్రాణం కోల్పోకుండా ప్రభుత్వము కానీ గవర్నమెంట్ కానీ హాస్పిటల్స్ కానీ పోలీసు కానీ డిపార్ట్మెంట్ కానీ ప్రిబులారా ఎన్నెన్నో రకరకాల అవేర్నెస్ ప్రోగ్రామ్ చేస్తూ ఉన్నారు. ఈ కరోనా వచ్చే ముందు మీరెవరికైనా కాల్ చేస్తే ప్రిబులారా మీ ఫోన్లో డయల్ మీరు చేయగానే వెంటనే రింగ్ టోన్ వచ్చేది. ఇప్పుడు రింగ్ టోన్ రావటం లేదు. ఏం వస్తుంది? ఈ కరోనా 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 ఇదే మొత్తం మెసేజెస్ వస్తూ ఉన్నాయి. కొన్నిసార్లు పిచ్చి లేస్తుంది. అర్జెంట్గా ఎవరికైనా కాల్ చేయాలనుకుంటే టకటకడ నంబర్ డయల్ చేస్తే ఒక రెండు నిమిషాల వరకు ఈ కరోనా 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 మెసేజీలే పూర్తిగా. చేతులు కడుక్కోండి, మాస్కులు వేసుకోండి, మూతి పూర్తిగా మూసి వేసుకోండి. ప్రియులారా ఇవన్నీ గవర్నమెంట్ ఎందుకు చేస్తూ ఉంది? ఇవి అన్నిటినీ కరెక్ట్గా పాటిస్తే నువ్వు నీ ప్రాణాన్ని కాపాడుతావు. ఇది నీవు పాటించుకోకుండా ఉంటే ప్రియపిల్లారా నువ్వే కరోనా వల్ల చచ్చిపోతారు. ప్రియమైన సహోదరి ప్రియ సహోదరులారా, అందువలన గవర్నమెంట్ ఎలా ఇటువంటి హెచ్చరికలు వార్నింగ్స్ ఇన్ఫర్మేషన్స్ టీవీ ద్వారా రేడియో ద్వారా మొబైల్ ఫోన్ ద్వారా న్యూస్ పేపర్ ద్వారా అన్ని విధాలుగా మనకు నేర్పిస్తూ ఉన్నారో పరిశుద్ధ గ్రంథం, పరిశుద్ధ గ్రంథం మనకి నేర్పిస్తుందంటే ప్రియపిల్లారా నీ జీవిత యాత్రలో నీవు పరలోకానికి వెళ్తావా నరకానికి వెళ్తావా దానికి సంబంధమైనటువంటి అన్ని విధాలుగా దేవుని యొక్క పరిశుద్ధమైనటువంటి హెచ్చరికలు ఆయన సందేశములు ఆయన డీటెయిల్స్ ప్రియ సహోదరి ప్రియ సహోదరులారా చక్కగా క్లియర్గా ఈ పరిశుద్ధ గ్రంథములో రాయబడి ఉంది అనమాట. అనగా అందరికీ ఆయన ప్రియులారా ఒక అవకాశం ఒక ఛాన్స్ ఆయన ఇస్తాడు. ఏంటి అందరికి ఇచ్చే ఛాన్స్, ఏంటి అందరికి ఇచ్చే అవకాశం? మత్తయి సువార్త 24వ అధ్యాయం తీసుకుంటామా, అక్కడ 14వ వచనములో ఒక మంచి ఒక సందేశం ఉంటుంది. అదేంటంటే రక్షణ సువార్త లోకవ్యాప్తంగా ఈ సందేశము పూర్తిగా అందరికీ బోధించబడాలి. ఇది బోధించబడినప్పుడే అంత్యం వచ్చును అని వాక్యం పలుకుతుంది. వింటామా 14వ వచనం. రాజ్యమును గూర్చిన ఈ సువార్త సర్వజాతులకు సాక్ష్యముగా ప్రపంచమంతటా ప్రబోధింపబడును. ప్రియులారా రక్షణ సువార్త అనగా ఈ పరిశుద్ధ గ్రంథ సందేశము లోకవ్యాప్తంగా అందరికీ బోధించబడాలి. ఇది అందరి దగ్గరికి ఈ సందేశము చేరాలి. ఎందుకండి ఈ కరోనా కాలంలో ఈ డివైన్ మెసేజ్ సెంటర్ హైదరాబాద్లో మనం ప్రత్యక్షంగా ప్రార్థనా కూటాలు కానీ ప్రోగ్రామ్స్ ఇక్కడ చేయలేని పరిస్థితిలో ఎందుకండి ఆన్లైన్లో ఈ ప్రోగ్రామ్ని మనం చేస్తూ ఉన్నాం? ఎందుకండి ఒక యూట్యూబ్ ఛానల్ నేను స్టార్ట్ చేసుకున్నాం? ప్రియులారా అంతకుముందు డివైన్ మెసేజ్ సెంటర్కి యూట్యూబ్ ఛానల్ లేదే, ఈ ప్రోగ్రామ్ లేదే. ఎందుకు ఇంత ఖర్చు పెట్టి ప్రియులారా ఇంతమంది ముందుకొచ్చి స్పాన్సర్షిప్గా నిలబడి ఇది ఎందుకు నడిపిస్తున్నాం? ప్రియులారా ఈ మత్తయి సువార్త 24వ అధ్యాయంలో 14వ వచనము నెరవేరాలి. ఏంటి? రాజ్యమునకు సంబంధమైన ఈ రక్షణ సువార్త ఇంటింట బోధించబడాలి.
ఇది అందరికి సందేశమును మనము అందించాలి. అది దేవుని యొక్క ప్రణాళిక. యేసుక్రీస్తు తన 12 శిష్యులకి ప్రియులారా మిషన్ కమాండ్ ఇచ్చి పంపించినప్పుడు మత్తయి సువార్త 28వ అధ్యాయము 19 22 వచనాలు అన్న పలికిన మాట ఏంటి? మీరు ప్రపంచమంతటా వెళ్ళి సకల జాతి జనులకు సువార్తను బోధింపుడు అన్నాడు. ఈ సకల జాతి జనులకు సువార్త ఎందుకు బోధించాలని ప్రియులారా? నీకు దేవుడు ఒక అవకాశం ఇస్తారు. ఏమని? ఇది విని నీవు దీన్ని పాటిస్తారా లేదా? ఈ బైబిల్ నికి ఇస్తున్న హెచ్చరిక నీవు గమనిస్తావా లేదా? పరలోకానికి నడిపించే రక్షణ మార్గమైనటువంటి బైబిల్ చూపించిన దారిలో నువ్వు నడుస్తావా లేదా? లేదా సైతానికి సైతాన దూతలకి తయారు చేయబడినటువంటి ఆ నిత్య నరకానికి పోవటానికి సైతాన సంబంధమైన క్రియలు సైతానికి సంబంధమైనటువంటి మార్గాలు దేవునికి విరుద్ధమైనటువంటి పద్ధతుల్లో నీవు నడుచుకుంటూ నువ్వే స్వయంగా ఆ నరకానికి వెళ్ళే మార్గం సిద్ధపరచుకుంటావా? ప్రియులారా ఇది పాటిస్తావా లేదా నీ చాయిస్. ఇది పాటిస్తావా లేదా నీ ఇష్టం. కానీ ఒక సువార్తికుడుగా ఒక గురువుగా ఒక బోధకుడుగా నా బాధ్యత ఏంటని ప్రియపడలారా? కరోనా మహమ్మారిని గురించి ప్రభుత్వము ఎలా ఎంత చక్కగా నీవు చేతులు కడుక్కో ముత్తి ముక్కు మంచిగా నీవు మూసేసుకో సోషల్ డిస్టెన్స్ పాటించుకో అనవసరంగా నీవు బయటికి వెళ్ళవద్దు ఇంట్లో ఉండు అనేటువంటి హెచ్చరికలు ఎలా గవర్నమెంట్ ఇస్తూ ఉన్నారో అది వారి బాధ్యతగా చేస్తూ ఉన్నారో ప్రియపడలారా? దానికంటే ఎన్నో రెట్లుగా దేవుని ఆత్మ వలన ప్రభావితమై దేవుడు చిన్న పిలుపును అందుకుని ఒక సువార్తికుడుగా ఈ వాక్యం బోధించటం నా బాధ్యత. కాబట్టి ప్రియపడలారా ఈ ఆన్లైన్ ద్వారాను ఈ యూట్యూబ్ ద్వారాను ప్రత్యక్షంగా కానీ పరోక్షంగా కానీ ఈ సువార్త యేసు క్రీస్తు ఇచ్చినటువంటి బాధ్యతను శిరస్సు వహించి నా భుజస్కంధాలపై మోసుకొని ఈ యొక్క రక్షణ సువార్తను ప్రియపడలారా అందిస్తూ ఉన్నాను బోధిస్తూ ఉన్నాను. ఎందుకంటే ప్రియపడలారా ఈ సువార్తను విని తర్వాత కూడా క్రైస్తవుడి జ్ఞానస్నానం పొందిన తర్వాత కూడా ఒక కత్తోలిక చర్చిలో మెంబర్గా చేరిన తర్వాత కూడా ఇంకా పాప మార్గములో జీవిస్తూ ఉండే నరకానికి పోతా ఉండే నశించి పోతా ఉండే ప్రియపడలారా వేదనతో బాధతో ఈ పాప పనులు ఆపేయాలి. తప్పుడు పనులు చేయకూడదు, మంచి మాత్రమే చేయాలి అనేటువంటి ఆ యొక్క వేదనతో ఆవేదనతో ఆసక్తితో ప్రియపడలారా ఈ వాక్యాన్ని బోధిస్తూ ఉన్నామన్నమాట. ఒక చిన్న విషయం చెప్పనండి, హత్య చేయటం మరణము మర్డర్ ఎవరికైనా ఇష్టమా? ఎవరికి ఇష్టము లేదే, కానీ మనుషులు చేస్తూ ఉన్నారు. దోపిడీ దొంగతనం మనుషులకు ఇష్టమా? ఎవరికి ఇష్టము లేదే, కానీ దోపిడులు దొంగతనము జరుగుతూ ఉండే జరుగుతూనే ఉన్నాయి. వ్యభిచారం రేప్ ఎవరికైనా ఇష్టమా? ఎవరికి ఇష్టము లేదే, అది తప్పని తెలుసు. అయినా సరే ప్రియులారా వ్యభిచారము రేపులు మర్డర్లు జరగటం లేదా? ఇష్టం లేకపోయినా ప్రియులారా కొన్ని మన జీవితంలో ప్రయాణములో మనం చూస్తూ ఉన్నాం, జరుగుతూ ఉన్నాం. అందువలన నా బాధ్యత ఏంటంటే ప్రియులారా సాధ్యమైనంత వరకు ఈ నరకానికి మనుషులు పోకుండా వారిని కాపాడే ఒక ప్రయత్నం చేస్తూ ఉన్నాం. ఒక బోధకుడుగా ఒక గురువుగా ఒక సేవకుడుగా నేను ఈ రక్షణ సువార్త మార్గంలో ప్రియపడలారా ఈ యొక్క ప్రోగ్రామును ఆన్లైన్లో అది ఆగిపోకుండా రోజు బెన్నిఫాదర్ గారిని మీ వాక్యం కావాలని ఈ రక్షణ సువార్త పరిచర్యను ఇంటింట అందించటానికి స్పాన్సర్ చేయటానికి ఒక్కొక్క రోజు ఒక్కొక్క కుటుంబం ముందుకు వస్తూ ఉంది. అంటే ప్రియపడలారా దాని అర్థం ఏంటంటే మీది కూడా నాతో పాటు ఈ బాధ్యతను ఈ భారమును భుజస్కంధాలపై మోసుకుని మనం కలిసి ఈ రక్షణ సువార్త పని మనం చేస్తూ ఉన్నామని మాట ప్రియ సహోదరి ప్రియ సహోదరులారా. అందువలన ప్రియులారా
వరద నీళ్ళలో సముద్రములో గాని సాగరములో గాని ఎవడైనా ఒక్కడు మునిగి చచ్చిపోతూ ఉంటే నా దగ్గర రక్షణ సువార్త అనేటువంటి ఒక చిన్న పడవ ఒక చిన్న నావ ప్రియులారా నా దగ్గర ఉంటే అలాంటి వాళ్ళని నేను చేయిపట్టి లేపి నేను రక్షిస్తా ఆకలి దెబ్బకతో మలమలమాడుతున్న ఎవడైనా అన్నం తినకుండా ఆకలి దెబ్బతో చచ్చిపోతూ ఉంటే నా దగ్గర భోజనం అనేటువంటి సువార్త ఉంటే నేను ఆ భోజనం అలాంటి వాడికి నేను అందిస్తా చీకటిలో అంధకారములు ఎవరైనా కష్టపడుతూ ఉంటే ప్రియులారా నా దగ్గర ఒక చిన్న చిరు దీపిక కానీ ఒక క్రొవత్తి కానీ ఒక వెలుగు నా దగ్గర ఉంటే నేను అది అలాంటి వాడికి అంధకారములో ఉన్న వాడికి నేను అందిస్తా ఇదే ఒక గురువుగా ఒక బోధకుడుగా ఒక సేవకుడుగా నేను చేస్తున్నటువంటి బాధ్యత ఈ యొక్క ఆన్లైన్ ప్రోగ్రామ్ ని స్పాన్సర్ చేస్తున్న మీరందరూ కూడా ప్రియులారా ఈ బాధ్యతలతో నాతో సహకరిస్తూ మనం కలిసి ఈ కార్యం చేస్తూ ఉన్నాం ఈ మినిస్ట్రీని సపోర్ట్ చేస్తున్న మీరు ఒక్కొక్కరు కూడా ప్రియులారా నరకం అనేటువంటి ఆ యథార్థానికి ఆ నిత్య నరకానికి ఆ పాతాళకానికి ఆ వినాశనానికి ఏ ఒక్కడు కూడా పోకూడదు అనేటువంటి ఆ రక్షణ సువార్త సందేశాన్ని మీరు కూడా నాతో కలిసి చేస్తూ ఉన్నారు ఈ యొక్క స్వార్త పరిచయం చేస్తూ ఉన్నారు అలాంటి మీ అందరికీ కూడా ఒక బిగ్ సెల్యూట్ చేస్తున్నాం ప్రియులారా మనం కలిసి ఈ రక్షణ సువార్త అందరికి అందిస్తూ ఉన్నాం ఎందుకంటే దేవుని ప్రణాళిక ఏ ఒక్కడు కూడా నశించిపోకూడదు అందరూ రక్షింపబడాలి కానీ ఒక్కొక్కరు చూసుకునేటువంటి మార్గాలు ఒక్కొక్కరు ఎన్నుకునేటువంటి మార్గాలు ఒక్కొక్కరు స్వేచ్ఛతో ఎన్నుకునేటువంటి వారి అంతిమ లక్ష్యం ప్రియులారా అది నీ చేతిలో ఉంది అని ప్రియులారా మనకి ప్రేమతో ఈ యొక్క పరిశుద్ధ గ్రంథము మనకి సెలవిస్తుంది ప్రియ సహోదరి ప్రియ సహోదరులారా అందువలన నరగానికి దేవుడు ఎవరిని పంపించేవాడు కాదు నువ్వే వెళ్ళిపోతూ ఉన్నావు నరగం గహన్న పాతాళం అనేది ఒక వాస్తవం ఒక బైబిల్ సత్యం ప్రియులారా నిత్య వినాశనము అగ్ని చెరువు పరిశుద్ధ గ్రంథములో ఉన్నటువంటి ఒక వాస్తవం దానికి వెళ్ళేది నీ స్వంత స్వేచ్ఛ నీ స్వంతమైనటువంటి ఇష్టం అది ఎందుకు నీ సొంతమైన ఇష్టం అంటే ప్రియపడ్డారా ఈనాటి మొదటి పట్టణంలో మనం ఏం చదువుకున్నాం పునిత పౌలు గారు కొరింత రాసినటువంటి రెండక పత్రికలో 5వ అధ్యాయం 11వ వచనంలో మనం చదువుకున్నాం ప్రియపడ్డారా ఏలైనా మనమందరము న్యాయ విచారణకై క్రీస్తు యేసు ముందు అగపడవలయును కదా అప్పుడు వారి వారి అర్హతను బట్టి మంచిది కానీ చెడ్డది కానీ ఈ భౌతిక శరీరంలో వారి వారు ఉనర్చినటువంటి కృత్యమును బట్టి వారికి ప్రతిఫలము ఒసగబడును అని చక్కగా మనకు పరిశుద్ధ గ్రంథం మరిబులారా సెలవిస్తూ ఉంటుంది ఇది తప్పదు ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ఇంత చక్కగా మనకు పరిశుద్ధ గ్రంథం బైబిల్ ఈ విషయాన్ని మనకు నేర్పిస్తూ ఉంటే ప్రియులారా ఎంతో మంది ఈ వాస్తవాన్ని చాలా లైట్గా తీసుకుంటారు కొంతమంది అంటారు నరకం లేదు పాతాళము లేదు ఇటువంటి అగ్ని చెరువు అనేటువంటి ఏదీ లేదు అందరూ రక్షణ పొందుకుంటారు అని కొంతమంది చెప్తున్నటువంటి వాదగది కొంతమంది ఏమంటారు నేను ఆల్రెడీ రక్షణ పొందుకున్నాను ఏంటి నేను జ్ఞానస్నానం పొందుకున్నాను కాబట్టి నా కోసం ఆల్రెడీ యేసుక్రీస్తు రక్షణ సంపాదించుకున్నాడు జ్ఞానస్నానం చాలు ఆ నీళ్లు నా తలపై పోస్తే చాలు
లేదా ఒక నీళ్ళు మునిగితే చాలు నాకు రక్షణ వచ్చేసింది ఇంకా నాకు ఫ్రీడమ్ స్వేచ్ఛ అనేటువంటి ఒక ఆలోచనతో దీన్ని లైట్గా తీసుకున్న వాళ్ళు కూడా ప్రియపడలారా మనము చూస్తూ ఉన్నాం ఉన్నారు కొంతమంది అనుకుంటారు ప్రియపడలారా దేవుడు ప్రేమ కరుణ కలిగి ఉన్నవాడు కాబట్టి ఆయన అందరి రక్షిస్తారు అంటే ఎవరు నరగానికి పోయే వాళ్ళు లేరు దేవుడు ఏదో ఒకటి అందరి కోసం చేస్తారు ఆ చివరి గడియలో కూడా ఆయన రక్షిస్తాడు ఎందుకు ఆయన కరుణామయుడు కదా ఆయన పాపం మన్నించేవాడు కదా ఆయన ఎవరిని కూడా శిక్షించేవాడు కాదు కదా అని చెప్పి ప్రియులారా ఇలా లైట్గా తీసుకున్నటువంటి ఆలోచన ప్రియులారా చాలామంది మనసులో ఉంది అంటే కొంతమంది యూనివర్సలిజం అనేటువంటి ఒక తత్వ చింతలో ఉంటారు ఒక తత్వ బోధనలో ఉంటారు ఈ యూనివర్సలిజం అంటే ప్రియులారా సార్వత్రిక వాతం అంటారు దాన్ని ఏంటి సార్వత్రిక వాతం అరే అందరి పాపం చేస్తున్నారు కదా అందరు తప్పు చేస్తున్నారు కదా మరి ఈ మనుషులందరిని దేవుడు నరకానికి పంపిస్తాడా మనం ఎక్కడ చూసినా పాపాలే అందరు తప్పు చేస్తూ ఉన్నారు అనగా ఈ అందరిని ఇంత మందిని దేవుడు ఈ నరకానికి పంపిస్తారా అది దేవుడు చేయడు అందువలన సంహావు దేవుడు అందరిని రక్షిస్తారు ఇటువంటి చాలా దేవుడు బోధించినటువంటి సత్యాన్ని చాలా లైట్గా ఈ బైబిల్లో రాయబడినటువంటిది అదే పెద్ద సత్యమేం కాదులే అని చెప్పుకుంటూ ఉన్నవాళ్ళు ఉన్నారు అలా బోధిస్తున్న వాళ్ళు ఉన్నారు అటువంటి ఆలోచన కలిగి ఉన్నవాళ్ళు ఉన్నారు పోనీలే కొంతమంది గురువులే కొంతమంది దేవుని సేవకులే ఈ నరకం అనేటువంటి విషయాన్ని పాతాళం అనేటువంటి విషయాన్ని నిత్య శిక్ష అనే విషయాన్ని చాలా లైట్గా తీసుకుని ఇదేమీ లేనట్టు చెప్తూ ఉంటారు బోధిస్తూ ఉంటారు బిడ్డలారా మాట్లాడుతూ ఉంటారు అటువంటి ఆలోచనే కలిగి ఉంటారు దీని గురించి నా అభిప్రాయం ఏంటంటే ప్రియబిడ్డలారా ఇది కొత్త బోధన ఏం కాదే ఇది కొత్త మాట ఏం కాదు ఎందుకు తెలుసా సైతాను ఆల్రెడీ ఆరంభములో ఈ మాట పలికేశాడు చెప్పేశాడు ఏంటి ఆయన పలికిన మాట ప్రియులారా ఏదేంతో ప్రియులారా గమనించండి దేవుడు ఆది దంపతులను సృష్టించి ఆయన వారిని ఏదేన్ తోటలో ఉంచారు అప్పుడు సైతాను వచ్చి ఆదిమ దంపతులు తెలిపిన మాట ఏంటి ప్రియులారా పాము వచ్చి సర్పం వచ్చి ఆ స్త్రీని అడిగింది ఈ తోటలో ఏమైనా చెట్టు పండ్లు తినవద్దు అని దేవుడు మీకు చెప్పాడా అప్పుడు స్త్రీ ఏం చెప్పింది ప్రియులారా ఎంత చక్కగా ఉందండి వింటామా ఆ మూడవ వచనం దానికి స్త్రీ తోట నడువనున్న చెట్టు పండు తప్ప మిగిలిన ఏ చెట్టు పండైనా మేము తినవచ్చును ఆ చెట్టు పండును మాత్రము మేము తినకూడదు తాకకూడదు ఆ పని చేసినచో మేము చనిపోదము అని జవాబు చెప్పెను ప్రియ సహోదరి ప్రియ సహోదరులారా స్త్రీ చక్కగా దేవుడు చెప్పినటువంటి మాట పాముకు చెప్పింది అది వాస్తవమని ఆమెకు తెలుసు కానీ ఈ మాట వినగానే సైతాను పలికిన మాట ఏంటి నాలుగు వచనములు ఇది నిజము కాదు ఇది వాస్తవము కాదు ప్రియులారా దేవుడు పలికినటువంటి మాట నిజము కాదు అని బోధిస్తున్నటువంటి సైతాను ఆదిలో ఆదాము ఏవమ్మల జీవితము నుండి పనిచేస్తూ ఉన్నాడు బైబిల్ ప్రారంభము నుండి పనిచేస్తూ ఉన్నాడు ఆ మాట నిజము కాదు అది సైతాను పని అందువలన ఈరోజు కూడా కొంతమంది మనుషులు నరకం లేదు అని అన్నీ ఉంటే పాతాళము లేదు అని మాట్లాడుతూ ఉండే నిత్య శిక్ష లేదు అని మాట్లాడుతూ ఉండే దానికి ఆశ్చర్యం ఏమిటండి ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 దానికి ఆశ్చర్యం ఏమీ లేదు ప్రియ సహోదరి ప్రియ సహోదరులారా ఎందుకంటే ఆల్రెడీ సైతాను తన పని చేస్తూ ఉన్నాడు సైతాను తన కార్యం చేస్తూ ఉన్నాడు
ఆయన రాసి ఇచ్చినటువంటి పరిశుద్ధాత్మ ప్రేరణ వలన రాసి ఇచ్చినటువంటి ఈ పరిశుద్ధ గ్రంథములో ఉన్నటువంటి దేవుని మాట వింటారా లేదా ఈ మాట నిజము కాదు అని చెప్పి మనిషి తన బుద్ధితోను మనిషి ఆలోచనతోను మనిషి యుక్తి సిద్ధాంతాలతోను చేస్తున్నటువంటి చెప్తూ ఉన్నటువంటి బోధిస్తున్నటువంటి మాటలు వింటారా గృడితనము కలిగి ఆధ్యాత్మిక గృడితనం కలిగి ఆదిమ దంపతులు పాపం చేశారు ఏమనుకున్నారు ఈ మాట నిజము కాదు ఇది తింటే మాకు తెలివితేటలు కలుగుతూ ఉంది మేము దేవునిలాగా అవుతాం అలాంటి ఆలోచనతో ప్రియులారా వారు చేసినటువంటి తప్పు వారు చేసినటువంటి పాపం కానీ చివరికి ఏం జరిగింది ఇది తింటే మీరు తప్పక చచ్చిపోతారని దేవుడు పలికిన మాట ప్రియులారా వాస్తవంగా జరిగింది ఆధ్యాత్మికమైనటువంటి ఒక స్పిరిచువల్ డెత్ ఆధ్యాత్మిక మరణానికి ఆ తోట నుంచి వారు తూర్పునకు తరిమివేయబడ్డారు అని చెప్పగా ప్రియులారా మనకు వాక్యం పలుకుతూ ఉంటుంది అంతే మాత్రం కాదండి ప్రియులారా పరిశుద్ధ గ్రంథములో నరకమును గురించి పాతాళం గురించి నిత్య శిక్షణ గురించి ఎక్కువగా మాట్లాడే వ్యక్తి ఎవరంటే యేసు క్రీస్తు మాట్లాడారు బైబిల్లో 73 గ్రంథాలు ఉంటే ప్రియులారా నరకమును గురించి పాతాళం గురించి ఎక్కువ మాట్లాడే వ్యక్తి వేరే ఎవరు కాదండి దేవుని ఏకై కుమారుడైనటువంటి యేసు క్రీస్తు పరిశుద్ధ గ్రంథములో నరకమును గురించి పాతాళం గురించి ఎక్కువగా మాట్లాడే వ్యక్తి యేసు క్రీస్తు కంటే నరకమును గురించి పాతాళం గురించి నిత్య శిక్షణ గురించి మాట్లాడే వ్యక్తి ఇంకొకరు బైబిల్లో లేదు అప్పుడు యేసు క్రీస్తు ఎన్నిసార్లు చెప్పారంటే ప్రియులారా మరి ఆ మాట నిజం కాదా దేవుని కుమారుడు చెప్పిన మాట నిజము కాదా ఇది నీవు నేను అర్థం చేసుకోవాలి నేను ప్రియులారా ఈ మొదటి భాగాన్ని నేను ఇక్కడ ఆపేస్తూ ఉన్నాను ముగిస్తూ ఉన్నాను ఇంకా రేపటి దినాన దీని రెండో భాగాన్ని మీరు వినండి నేను చెప్పాను కదా ఈ నరకం లేదా పాతాళం అనేటువంటి అంశము అది సుదీర్ఘమైనటువంటిది ఒకరోజు అయిపోయేది కాదు కాబట్టి ఒక సిరీస్ లాగా ప్రియులారా ఈరోజు మొదటిది రేపటి నుంచి మనం 2, 3, 4 ఇలా మనం వింటూ ఉంటాం ప్రియులారా అందువలన రేపటి దినాన మనం ఏం ధ్యానిస్తూ ఉన్నామంటే యేసు క్రీస్తు కంటే బైబిల్లో నరకమును గురించి పాతాళం గురించి మాట్లాడే ఇంకొక వ్యక్తి లేడు బైబిల్లో ఈ ఒక్క అంశాన్ని ఎక్కువగా బోధించిన వ్యక్తి యేసుక్రీస్తే ఈ అంశం మనం రేపు ధ్యానించబోతూ ఉన్నాం యేసుక్రీస్తు తన సొంత భాషలో నరకమును గురించి ఈ పాతాళం గురించి నిత్య శిక్షణ గురించి ఏం చెప్పాడు అందువలన మీరు దీన్ని వినండి అలాగే మీ యూట్యూబ్లో ఎన్ని మంది కాంటాక్ట్స్ మీకు ఉంటుందో మీ ఫోన్లో ఎన్ని కాంటాక్ట్లు మీకు ఉన్నాయో ఆ అన్ని కాంటాక్ట్స్ ఇప్పటివల్లారా మీ దీన్ని పంపించండి ఎందుకంటే కేవలం ఇంట్లో కూర్చొని ఈ యూట్యూబ్ టాక్ని ఈ సందేశాన్ని మీరు పంపించటం వలన మీరు కూడా ఏం చేస్తూ ఉన్నారంటే ఈ రక్షణ సువార్త పనిని మీరు చేస్తూ ఉన్నారు నరకానికి వెళ్తున్న ఒక మనిషిని నీవు దేవుని మార్గానికి నడిపిస్తూ ఉన్నారు సైతానికి సైతన దూతల కోసం తయారు చేయబడినటువంటి ఆ అగ్నిగుంటములో వెళ్తున్నటువంటి మనిషిని నీవు ఈ సువార్త పరిచర్య ద్వారా పరలోకానికి నడిపిస్తూ ఉన్నారు ఈ గొప్ప కార్యం కేవలం నీ ఇంట్లో కూర్చొని మీ ఫింగర్ చేతివిలతోనే నీ వేళ్లతోనే నీవు చేయగలుగుతావు మనం ప్రార్థన చేసుకుందాం దీని రెండవ భాగం మనం రేపు వింటాం ప్రియబడ్డారా సర్వశక్తివంతుడైనటువంటి మహాప్రభు మీకే స్తోత్రము మీకే ఆరాధన చెల్లిస్తూ ఉన్నాం నరకము అనేటువంటి ఒక వాస్తవం పాతాళము అనేటువంటి వాస్తవం యేసు క్రీస్తే స్వయంగా బోధిస్తూ ఉండగా రక్షణ సువార్త సందేశమైన బైబిల్ దాని గురించి బోధిస్తూ ఉండగా
ఈ మొదటి భాగాన్ని ఈ రోజు ఆలగించిన ఈ బిడ్డలందరిని కూడా నీ పరిశుద్ధాత్మ జ్ఞాన వరములతో నడిపించండి ప్రభువా. ఈ వాస్తవాన్ని అర్థం చేసుకుంటూ స్వేచ్ఛతోనూ సొంతమైనటువంటి నిర్ణయాలతోనూ వినాశనానికి వెళ్ళిపోకుండా రక్షణ మార్గానికి వారందరినీ కూడా నడిపించమని ప్రార్థిస్తూ ఉన్నాం. నరకం ఉంది అని పదాళం ఉంది అనేటువంటి వాస్తవము ఈ బిడ్డలు తెలుసుకున్నలాగున వారిని దీవించండి, ఆశీర్వదించండి. ఈ మా ప్రార్థనలు మా నాథుడు యేసు క్రీస్తు అది పరిశుద్ధమైన గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. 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 ప్రియ సహోదరి సహోదరులారా, అర్పణ సమయము. అప్పద్రాక్షరసములు ప్రభు సన్నిధిలో కానుకగా అర్పిస్తూ ఉండగా మీ ఇంటిని మీ కుటుంబాన్ని అలాగ మీ కుటుంబములో కుటుంబ సభ్యులు ఎవరైనా రక్షణ మార్గములో సువార్తకి దేవుని యందు విశ్వాసానికి అనుకూలంగా జీవించుకోకుండా వినాశన మార్గానికి నరగాగ్నికి తప్పుడు పాప మార్గములో పయనిస్తూ ఉంటే అటువంటి వారికి పాపబోధం పశ్చాత్తాపం కలగాలని దేవుని యందు విశ్వాసమునకు రావాలని మనం వారిని కూడా ఈ బలిలో కానుకగా అర్పించుకొని వారి కోసం ప్రార్థన చేసుకుందాం. సహోదరి సహోదరులారా, మనము అర్పించు ఈ బలి సర్వశక్తి గల పెదైన సర్వేశ్వరునికి అంగీకారం అనుటలా ప్రార్థించుదము. ప్రభువు తన నామస్తుతి మహిమల కొరకును మన ప్రయోజనము కొరకును తన పవిత్ర శ్రీసభ ప్రయోజనము కొరకును మీ కర్మల ద్వారా ఈ బలిని స్వీకరించునుగాక. ప్రియ సహోదరి సహోదరులారా, మీరెక్కడ ఉన్నారెండో చేతులు జోడించి ఒక నిమిషం ఈ పరిశుద్ధమైనటువంటి అర్పణ సమయంలో మీ ఇంటిని మీ కుటుంబ సభ్యులను ఒక్కొక్కరిని ప్రభు సన్నిధిలో కానుకగా అర్పించండి. మనం వాక్యములో ధ్యానించినట్లుగా నరకానికి దేవుడు ఎవరిని నెట్టివేసేవాడు కాదు, పంపించేవాడు కాదు, కానీ ఒక్కొక్కరు వారి వారి వాక్కు క్రియల ద్వారా స్వేచ్ఛ ప్రకారం నరకానికి నడుచుకుంటూ వెళ్తారు. అలాంటి పాప మార్గములో పయనిస్తూ ఉన్న బిడ్డలను మీ భార్య కావచ్చు, భర్త కావచ్చు, మీ అమ్మ నాన్న కావచ్చు, మీ పిల్లలు కావచ్చు, మీ తోడ్పొట్టువులు కావచ్చు, అలాగే మీకు తెలిసిన ఎంతో మంది మీ సంఘములో మీ యొక్క గ్రామములో ఊర్లో ఉండవచ్చు, అలాగే లోకవ్యాప్తంగా ఎంతో మంది ఆధ్యాత్మిక గ్రుడ్డితనం కలిగి పాప మార్గములో పయనిస్తూ ఉన్నారు. అటువంటి వారందరినీ ఒక్కొక్కరిని ఈ పరిశుద్ధ బలిభోజలో కానుకగా మనం అర్పిస్తాం. అలాగే మరి ముఖ్యంగా ఈనాడు ఈ పరిశుద్ధ బలిని స్పాన్సర్ చేసి
ఒక్కొక్క ఇంట్లో ఈ రక్షణ సువార్త సందేశము అందించాలని ఈ రోజు ఈ కార్యక్రమాన్ని స్పాన్సర్ చేసినటువంటి పాము కొండలరావు కుటుంబాన్ని అలాగే కోలిశెట్టి వెంకట సాంబశివరావు కుటుంబాన్ని ఈ పరిశుద్ధ బలిలో కానుకగా అర్పించి వారి ఉద్దేశ లక్ష్యాల కోసం మనం ప్రార్థిద్దాం. వారి కుటుంబ సభ్యులందరూ రక్షణ పొందాలని మనం ప్రార్థిద్దాం. ఈ నడ పరిశుద్ధ బలిపూజ పెట్టించిన వారి కోసం మనం ప్రార్థిద్దాం. అలాగే 360 కుటుంబాలు అనేక మంది రక్షించబడాలని, ఏ ఒక్క కుటుంబము కూడా నరకానికి వినాశనానికి వెళ్ళిపోకుండా రక్షించబడాలని, దేవుని రాజ్యం స్థాపించబడాలని రోజు ఉదయం 3 గంటల నుంచి ప్రార్థన చేస్తున్నటువంటి మా పరిచర్య టీములో ఉన్నటువంటి కుటుంబ సభ్యులందరి కోసం ప్రార్థన చేసుకుందాం. వారిని నడిపిస్తున్నటువంటి సిస్టర్ బాను, వారి టీం మెంబర్స్ అందరి కోసం ప్రార్థన చేసుకుందాం. ఈ మా ప్రార్థనలన్నిటినీ మా నాథుడైన యేసుక్రీస్తు అది పరిశుద్ధమైన ఉన్నతమైన గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. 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 ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉందురుగాక, మీ మనస్సులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి. ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభువైన దేవ పావన పిత సర్వశక్తి గల ఓ నిత్య సర్వేశ్వర, మా ప్రభువైన యేసుక్రీస్తు ద్వారా ఎల్లప్పుడూ ఎచ్చోటను మేము మీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. మా స్తుతిగానం మీకు అవసరము లేదు, కానీ మేము మీకు వందనలు అర్పించవలెనని మాలో ఉండే కోరికయు మీ వరప్రసాదమే. మా స్తుతులు మీ మహిమను అధికము చేయకున్నను మా ప్రభు యేసుక్రీస్తు ద్వారా అనుగ్రహ జీవితమందు ఎదుగుటకై మాకు ఎక్కువగా సహాయపడుచు ఉన్నది. ఇహ పరములందు దూతల దళములతో ఏకమై నిరంతరము నిన్ను మహిమా గీతముతో స్తుతించుట ఎట్లనగా, దళాధిపతైన సర్వేశ్వరుడు పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకమును భూలోకమును నీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున ఓసన్న, ప్రభు నామమున వేంచేయువారు ధన్యులు. మహోన్నతమున ఓసన్న. ప్రియులారా, పాపబోధం పశ్చాత్తాపం కలిగించువాడు పరిశుద్ధాత్మదేవుడే. మంచి జ్ఞానమును మంచి ఆలోచన కలిగించువాడు పరిశుద్ధాత్మదేవుడే. దేవుని వాక్యాన్ని మనకు బోధించువాడు పరిశుద్ధాత్మదేవుడే. దైవభక్తి దైవప్రేమ కలిగించువాడు పరిశుద్ధాత్మదేవుడే. ఆ ఆత్మదేవుని దాహముతో కోరుకుంటూ ప్రార్థిద్దాం. పావన పిత, మీ నిజముగా పరిశుద్ధులు, మీ సృష్టి అంత మేము స్తుతించుట యుక్తము. ఏలైనా మీ దివి కుమారుడును మా ప్రభు అని యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచు ఉన్నావు. ప్రపంచమాద్యంతము సూర్యోదయము నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచు ఉన్నారు. కావున ఏలిన వారా, ఈ కానుకలను మీ సముఖమునకు తెచ్చి ఉన్నాము. మీ పరిశుద్ధాత్మ ద్వారా విని పవిత్రపరచ ప్రతి మాలు కొనుచున్నాము. ఏ విధమున ఇది మా నాదుడును మీ కుమారుడునైనా యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను మీకు నెరవేర్చుచున్నా.
Amu. Atadu silvasramulakku tananu thanu ishtapurthiga tammu appagilchukoninappudu appamu nandukoni meeku krutagnata vandanamulu cheppi stutinchi thramchi sisilakichuchu etlaniri మీరందరూ దీనిని తీసుకొని భుజంబుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్ననా శరీరము ఆ విధముగానే భోజనానందరము పాత్రము నందుకొని మరలా మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారవోయబడును దీనిని నా జ్ఞాపకార్థము చేయుడు ఇది మన విశ్వాస రహస్యము ప్రభువా మేము నీ మరణమును ప్రకటించెదము నీ ఉత్థానమును చాటిదము నీవు మరలా వచ్చే వరకు వేచియుందుము కనుక తండ్రి యేసు క్రీస్తు సిలువ పాటల మరణమును ఉత్థానమును స్మరించుచు జీవితము సగి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాం మీ సమక్షమును మోకరించి మరొక రోజు ఈ పరిశుద్ధ బలిని అర్పించటానికి మమ్మందరిని పాత్రులుగా చేసినందుకు మీకు వందనములు చెల్లిస్తూ ఉన్నాం యేసు క్రీస్తు శరీర రక్తములో పాలేవారిగా మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి జ్ఞానవరములతో నీ రక్షణ మార్గమునకు నడిపించమని ప్రార్థిస్తూ ఉన్నాం ఏలిన వారా ప్రపంచమందంతట వ్యాపించిన మీ శ్రీ సభను జ్ఞాపకం ఉంచుకునుము మా ఫ్రాన్సిస్ జగద్గురువును తుమ్మ బాల పీఠాధిపతిని తదితర పీఠాధిపతులను గురువులను మఠగణ్యులను మీ సేవకులు సేవకులందరినీ నరకము పాతాళము అనేటువంటి వాస్తవాన్ని ప్రజలకి బోధించి యథార్థమైనటువంటి నాయకులుగా ఏ ఒక్క కుటుంబము కానీ ఏ ఒక్క బిడ్డ కూడా సైతానికి తన దూతలకి సిద్ధం చేయబడిన నరకాగ్నికి వెళ్ళిపోకుండా అందరినీ దేవుని రక్షణ ప్రణాళిక ప్రకారం పరలోకములో చేరుకునేటువంటి దారి చూపించే నాయకులుగా ప్రతి గురువుని ప్రతి ఫాదర్ని ప్రతి సేవకుల్ని సేవకురాల్ని సిస్టర్స్ని నీ యొక్క సేవకులు నడిపించమని ప్రార్థిస్తూ ఉన్నాం ఉత్థానమగుదుమును అన్నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను మీ కనికరమును చనిపోయిన వారందరిని జ్ఞాపకం ఉంచుకునము ప్రభువా కరోనా మహమ్మారి వలన చనిపోయినటువంటి ఆత్మలందరికీ నిత్య విశ్రాంతిని ప్రసాదించండి ఈ మాసంలో పాల్గొంటున్న ఈ బిడ్డల కుటుంబాలలో మా అందరి కుటుంబాల్లో చనిపోయినటువంటి ఆత్మలందరినీ నిత్య విశ్రాంతి దయచేయండి ఉద్ధరించే స్థలములో ఏ ఒక్క వ్యక్తి కూడా ఆత్మ నశించిపోకుండా పీడనకు గురి అవ్వకుండా పాతాళములో పడిపోకుండా అందరి ఆత్మలను నీ అక్షయ సౌభాగ్యమునకు వారసులుగా చేయమని ప్రార్థిస్తున్నా మా అందరిపై దయచూపండి ప్రభువ మరి ముఖ్యంగా రక్షణ సువార్తను ఇంటింట వ్యాపింప చేయటానికి ఈరోజు నాడు ఆధ్యాత్మిక కార్యక్రమాన్ని స్పాన్సర్ చేసిన పాము కొండలరావు కుటుంబాన్ని
కోలిశెట్టి వెంకట సాంబశివరావు కుటుంబాన్ని జ్ఞాపకముంచుకుని వారి ఉద్దేశ లక్ష్యాలు నీ నామములో సకాలం జరిగి తీరినట్లుగా చేయమని ప్రార్థిస్తున్నా. మా ప్రార్థన సాయం కోరిన అనేక మంది కోసం మేము ప్రార్థిస్తూ ఉన్నాం. కరోనా మహమ్మారి వలన ప్రాణాన్ని చేతిలో పట్టుకొని పోరాడుతున్నటువంటి రోగుల కోసం మేము ప్రార్థిస్తున్నాం. లోకవ్యాప్తంగా ఈ మహమ్మారి తొలగింపబడాలని మేము ప్రార్థిస్తున్నాం. మేము కూడా ఇహలోక జీవిత యాత్ర ముగించి నరకానికి కాదయ్యా నీ పరలోక రక్షణ మార్గానికి మమ్మల్ని నడిపించమని ప్రార్థిస్తున్నాం. ఈ మా ప్రార్థనలు మానవుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి, ఆమేన్. రెండు చేతులు పైకి లేపి మీరెక్కడ ఉన్నా ఆత్మలు ఏగీభవించి ఆ త్రిత్వ దేవుని స్తుతించి మనం ఆరాధిస్తాం. వారి ద్వారా వారితో వారి అందు సర్వశక్తి గల పితయైన సర్వేశ్వర పరిశుద్ధాత్మతో ఏకమై ఉండు మీకు యుగ యుగములో గౌరవ మహిమలు మీకే నిరంతరము కలుగునుగాక. పరలోకమందున్న మా యొక్క తండ్రి, నీ నామం పూజింపబడును గాక, నీ రాజ్యం వచ్చును గాక, నీ చిత్తం పరలోకమందు నెరవేరునట్లు భూలోకమందును నెరవేరును గాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపము. మా యొద్ద అప్పబడిన వారిని మీ మన్నించినట్లు మా అప్పులు మీరు మన్నించండి. మమ్ము శోధనయందు ప్రవేశింపనివ్వగా కీడుల నుండి మమ్ము రక్షింపుము. ఏలిన వార అన్ని కీడులను మమ్ము రక్షింపము. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపము. మీ దయానుగ్రహం వలన మేము పాపము నుండి పాప మార్గముల నుండి నరక నిత్య శిక్షణ మార్గము నుండి మమ్మల్ని పూర్తిగా విడిపించుము. సైతాను కలిగించు అన్ని కుతంత్రముల నుండి గ్రుడ్డితనము నుండి విడిపించుము. మీ మోక్షానందమును మా రక్షకుడు యేసుక్రీస్తు రెండవ ఆగమును నిరీక్షించుచుందము. ఏలైనా నిరంతరము నీదే రాజ్యము, నీదే అధికారము, నీదే మహిమ. శాంతిని సమాధానం కోసకొచ్చున్నాను అని మీ అప్పోసుద వచ్చిన ప్రభుని యేసువ, మా పాపములను మా బలహీనతలను పాటింపక ఈ బిడ్డలందరి విశ్వాసం కటాక్షిపం. మీ చిత్త ప్రకారం వీరందరికీ వీరి కుటుంబాలకు నిజమైన శాంతిని సమాధానము అనుగ్రహించండి. యుగ యుగములు జీవించొచ్చు పరిపాలించు ప్రభువా, ఆమేన్. యేసు క్రీస్తు శాంతి సమాధానము ఎల్లప్పుడూ మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు యేసు క్రీస్తు శాంతి సమాధానము తెలియజేసుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయ చూపము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయ చూపము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయము. ఇదిగో సర్వేశ్వరుని దివ్య గొర్రెపిల్ల, ఇదిగో పరిశుద్ధ గ్రంథములో అంతటికంటే ఎక్కువగా నరకమును గురించి పాతాలను గురించి మాట్లాడిన యేసుక్రీస్తు ప్రభు. ఈ గొర్రెపిల్ల విందుకు పిలువబడిన వారు ధన్యులు. ప్రభువా, నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రను కాను, కానీ నీ ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును. యేసుక్రీస్తు శరీరక్తములు మనకు నిత్య జీవములు భాగం ప్రసాదించునగాక, ఆమేన్.
ప్రార్థించుదుము. ప్రభువా, నీ పరిశుద్ధ నామం పేరిట మేము బోధించినటువంటి నిరక్షణ సువార్త, మేము నిర్వహించిన ఈ పరిశుద్ధ బలిపూజ మీకు ప్రీతికరమగునుగాక అని ప్రార్థిస్తున్నాం. ఎవరైతే పాతాళము నరకము అనేటి అంశాన్ని వాక్యము ద్వారా విని ధ్యానించుకున్నారో, ఆత్మలు ఏకీభవించి మాసలో పాల్గొన్నారో, వారందరూ కూడా నిత్య వినాశనము నుండి కాపాడబడి వారు నీ అక్షయ సౌభాగ్యమునకు వారసులుగా మారునుగాక అని ప్రార్థిస్తున్నాం. దేవా, నీవు మాకిచ్చినటువంటి మీ బిడ్డలకు ప్రసాదించిన స్వేచ్ఛను, స్వాతంత్రాన్ని, బాధ్యతతో కూడినటువంటి స్వాతంత్ర్యముగా, రెస్పాన్సిబిలిటీ కలిగినటువంటి స్వేచ్ఛగా వారు తీసుకుని మంచిదిని మాత్రమే చేపట్టి నీ ఆజ్ఞలు మాత్రమే పాటించి నిన్ను మాత్రమే దేవుడుగా రక్షకుడుగా అంగీకరించి నీ వాగ్దానమైనటువంటి అక్షయ సౌభాగ్యమునకి వారు చేరుదురుగాక. ఆమేన్. సైతానకు, సైతాన దూతల కోసం సిద్ధం చేయబడినటువంటి నిత్య నరకాగ్నికి నీ బిడ్డలు ఎవరు కూడా నశించిపోకుండా ఈ వాక్యము, ఈ పాప పరిహారార్థ బలి వారిని కాపాడునుగాక. ఆమేన్. ఈ మా ప్రార్థనలు మా నాథుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్రాత్మ మిమ్మందరిని, మీ కుటుంబాలను సదా కాచి కాపాడి సంరక్షించి నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో, క్రీస్తు సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ఈనాడు ఈ యొక్క మాసని సువార్త పరిచర్యను స్పాన్సర్ చేసి ఇంటింట దేవుని రక్షణ సందేశాన్ని అందించినటువంటి పాము కొండలరావు కుటుంబానికి, అలాగే కోలిశెట్టి వెంకట సాంబశివరావు కుటుంబానికి స్పెషలీ థ్యాంక్స్ తెలియజేస్తూ ఉన్నాం. దేవుడు మిమ్మల్ని దీవించునుగాక. మీకోసం మేము, మా టీం ప్రార్థన చేస్తూ ఉంటారు. గాడ్ బ్లెస్ యూ. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఆన్లైన్లో ఈ ప్రోగ్రామ్ని మీరు ఒక్కొక్క రోజు స్పాన్సర్ చేయటం వలన వాక్యములు మనం ధ్యానించినట్లుగా ఈ రక్షణ సువార్తను మనం ఇంటింట వ్యాపింపచేస్తూ ఉన్నాం. మీ ఇంట్లో కూర్చొని మీరు ఎంతో మందిని యేసుక్రీస్తు కోసం సంపాదిస్తూ ఉన్నారు. ఎన్నో కుటుంబాలను మీరు నరకాగ్ని నుండి కాపాడుతూ ఉన్నారు. మేము చేస్తున్నటువంటి ఈ ఆన్లైన్ ప్రోగ్రామ్ని ప్రోత్సాహింపించండి. అలాగే అనేక మందికి ఈ చీకటిలో, గ్రుడ్డితనములో జీవిస్తున్న వారికి ఒక చిరు వెలుగుగా, చిరు దీపికగా ఈ ఆన్లైన్ ప్రోగ్రామ్ని మనం మారుస్తాం. అలాగే మీ కాంటాక్ట్లో ఉన్న అందరికీ మీరు పంపించండి. దేవుడు గొప్పగా మిమ్మల్ని, మీ కుటుంబాన్ని దీవించునుగాక. హ్యావ్ ఎ వండర్ఫుల్ డే అండ్ గాడ్ బ్లెస్ యూ.